우리 한 번도 데이트 정식으로 해본 적 없는 거 알지? 헐 진짜 그러네? 미안 내가 원래 일에 집중하면 다른데 아무것도 신경을 못 쓰는 타입이더라고 그래서 전에 만난 남자친구 그래서 서운해했다? 마치 나처럼? 아니 그게 아니라 그 말이 맞는 거 같은데 보통 잘못을 다른 잘못으로 덮는 타입인가 봐 미안 괜찮아 난 전에 네가 만나던 남자 중간 다르게 관대한 애인이니까 아닌 거 같은데 방금 되게 무서웠는데 아무튼 아무튼 오늘 밤엔 무슨 일이 있어도 할 거야 데이트 좋아 고맙습니다 고맙습니다 안녕 고맙습니다 추정 고맙습니다 감사합니다.